ណណៃទាំងប្រុសចោទាំងស្រី ចាប់ ចាប់ អាយ៉ាគឺយ៉ាអាក្រក់គឺក្រ ថាណមេណ មិនកើតអុយទេងាយនេះមករឹម មកស្រួលហាហេ ចាំមិនកើតអុយទេ កណាច់កូនមកចោដល់ម្ដង យ៉ាងអើយស្រីយ៉ាង យ៉ាងអើយស្រីយ៉ាង ក្បាត់មកដល់ម្ដង គុំមេមកកាន់តើយអើយមករៀងរឹម អើយស្រួលសុខសប្បាយ ចប់គុំមេកណងកាន់តើយ នឹងឲ្យមករឹមសិនអើយស្រួល មេអើយខ្លួនមេ គុំពេទ្យគុំពូល ថាមករឹមអើយស្រួល អាណាយដល់ហើយថានេះមានតង់ ទាំងប្រុសទាំងស្រី ចាប់ខ្លួនអាណាយមកដល់ហើយ នឹងឲ្យមេនៅសិនឯណា។ រត់ឯកងគៀនបាហាដាន មកដល់ទីថ្មី ស្វាឌីតាយាយ ទាំងអស់រើគ្នាដកមិនភេទម៉ាយ៉ា មករុំត្រូនី ស្វាឌីអស់គ្នា នឹងឲ្យស្រួលតែទាំងអស់នេះ ចាប់ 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 អាខសៀងដល់ចា យ៉ាងអើយស្រីយ៉ាង យ៉ាងអើយស្រីយ៉ាង មកដល់ទេតម្ដង មករឹមជុំគ្នាថ្ងៃនេះថ្ងៃបុណ្យ មករំត្រូនី ចង់មករំជុំគ្នា ទាំងឲ្យស្នងដល់ឲ្យស្រួល ទេណល្អបង ចុកថ្នមសេះតា ថ្នាំអ្នកថ្មីផង។ បងចូលចង់បងចូលបូកសេកណល្អនាងអើយ គុំរត់ទៅណានៅស្រីយ៉ាង បងចូល បងចូលបូកសេកណល្អនាងអើយ គុំរត់ទៅណានៅស្រីយ៉ាង ថាកាន់ខ្នើយណាកាន់ខ្នើយអើយបង ក្រមុំនាងអើយ នៅក្រោយដែលបងស្រឡាញ់ ចុច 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 នាងអើយ នាងកាន់ខ្នើយបងផងនើ บ้านนี้มีวัยรุ่นอยู่สี่คนเอง หน้าเวที សេហើយនាងសេ សេហើយនាងសេ ថាអើយនាងនោះទេ ទេស្បងអើយបង ដៃមួយនឹងឲ្យទាំងប៉ាក់ ដៃមួយនឹងឲ្យទាំងចំ ថាទេស្បងអើយបង បងលានាងចូលពូ បងលានាងចូលពូ ថាយោណាបងអើយ បងលាស្រីចូលពូ បងសឹកស្ដាយភ្នំបងបូស្ដាយស្រី បើសិនណាជេងកើក្បី មិនស្រីបានគេ បងបូនឹងឲ្យឯងនេះ អើយនាងអើយត្រនា នាងកុំបានគេស្ននាងបូថ្មី នឹងឲ្យស្ននាងបូថ្មី ណាយោណាបងអើយស្ននាងបូថ្មី ចុច ចុច យ៉ាងអើយនាងយ៉ាង យ៉ាងអើយនាងយ៉ាង បើសិនណានាងនងបង ជុំគ្នាឆ្នាំនេះ ថ្ងៃនេះនឹងឲ្យធ្វើបន់ ស្រីអើយនឹងឲ្យគុំនឹក ជួបគ្នាឆ្នាំនេះ ឲ្យបាននឹងនាងស្រី នឹងឲ្យបាននឹងនាងស្រី ណាយោណាបងអើយបាននឹងនាងស្រី មេនាងជានាង មេបងជាបងជាចង់តាមឡង អុយបងបានស្រី បើសិនណាបងកើតជាប្រុស នាងគុំនឹងឲ្យអានយាយ បើសិនឲ្យបងបានស្រី បងសុំលាបូសិន ឲ្យលាបូទៅសិន ណាយោណាបងអើយ បងសុំលាបូទៅសិន គុណអោ21 គុណមេពីរតំណប់ បងត្រូវសងគុណអើយគ្រប់ ក្តាច់បងកើតជាប្រុស ក្រមុំនឹងឲ្យស្រីងា គុំថានឹងឲ្យទេខុស ក្តាច់បងកើតជាប្រុស បងត្រូវលាបូមួយភាសា សងគុណមេអើយហើយតា ណាយោណាបងអើយ បងសុំលាបូមួយភាសា ចុច ช่วงนี้อยู่กับศิลปินหนุ่มครับ หนุ่มน้อยจากอำเภอปราสาท จังหวัดสุรินทร์ครับ ยอดรักจูเนียร์ ធើចនា ប្របងគិតច្រើនណា ម្នេះធើចនា។ ប្របងអើយកច្រើន វាមិនរួង ប្របងអើយកច្រើន វាមិនរួង។ ขอบคุณครับ ขออนุญาตสลับสับเปลี่ยนศิลปินครับ ในช่วงนี้ครับ เดี๋ยวไม่มัธยมจะจัดให้นะฮะ ในรอบที่ 2 ก็แล้วกันนะครับ